นี่ บัดนี้ อุ้ย มาพี่น้อง มาพุ้นน่ะ ปื๊ด บักใหญ่หนึ่ง นี่ บอกแล้วก็จวดเลยเด้ ไข่มัน สวัสดีครับ สวัสดีพี่น้อง สู่ผู้สู่คนนะครับ เอามาคนเดียวพี่น้อง อู้ ได้ปู ปูขนมปังพี่น้อง เบิ่งเด้อ สิไข่หลายบ่พี่น้อง ตัวหนึ่งนี่กิโลหนึ่งนี่พี่น้องเนาะ ได้มาสองตัว หูย สิกินเบิดบ่เนาะบัดเนาะ กับแจ่ว แจ่วนี่พี่น้อง เพิ่นแถมมานำ ร้านโคตรแซ่บสาขายโสธรพี่น้อง โอ้ย ของแซ่บเมืองยโสเลยพี่น้องนี่ นะ เว้าแล้วก็เคาะก่อนเด้อพี่น้องเด้อ โอ้ เนาะ ใหญ่แฮงว่ะ เนาะ ตัวใหญ่ ตัวใหญ่ขนาดพี่น้อง โอ้ย เคาะก่อน เคาะก่อน อุปกรณ์เฮา นี่ อุ้ย มาเบิ่งพี่น้องมันสิ อันนี้บ่ ไข่หลายบ่ แกะเลย ตัว อุ้ย บาดมือเด้นี่ เดี๋ยว ใส่ค้อน ตอกตะปูเด้พี่น้อง เบิ่ง แกะไปนำกันเลย โอ้ย ตัวนี้มันกรีดไว้ตัวนี้ เอาไว้นี่ก่อน โอ้ งัดแฮงบ่ได้พี่น้อง ย่านมันปักมือ คมๆ เนี่ยครับ บ่คือสากเว้ย บ่คือสากเลยพี่น้อง อุ้ย บาดมือเลยนี่ อู้ ตาดา ตาย่าน ตาบาดพี่น้อง ย่าน ย่าน ย่านมันบาดมือ ตัวใหญ่แฮง มันคมพี่น้องพุ้นน่ะ ค่อยๆ เด้ ระวังมันบาดมือ จะว่าย่านมันบาดมือเจ้าของ นี่ บัดนี้ อุ้ย มาพี่น้อง มาพุ้นน่ะ ปื๊ด บักใหญ่หนึ่ง กิโลหนึ่ง ร้านโคตรแซ่บสาขายโสธร ผู้ใดสนใจก็สั่งเข้าไปเลยพี่น้อง รับรองบ่ผิดหวังแน่นอนพุ้นน่ะ อุ้ย มันปู ไข่มันอยู่พี้ บอกแล้วก็จวดเลยเด้ ไข่มัน คักขนาดว่ามันนั่น ตัวใหญ่กับไข่หลาย แซ่บของแท้เลย ตอนแรกนึกว่ามันบาดมือ บ่แม่น โอ้ ไข่ ไข่เน้นๆ เลยพี่น้อง โอ้ คุ้มพี่น้อง ตัวใหญ่ๆ นี่ ใหญ่ เคยเอามากิน มันตัวน้อย ไข่บ่หลาย แต่ตัวนี้คุ้มเลยตัวใหญ่ ผู้ใดสนใจก็สั่งร้านมาโลดพี่น้อง แต่ว่าก็ระวัง ระวังเพจปลอมเด้อพี่น้องเด้อ บางเทื่อพี่น้องสั่งไปเห็นเพิ่นบอกให้ฟังว่า เพจปลอมมันหลายครับ เอารูปผู้นั้นผู้นี้มาใส่ แต่ว่ามันบ่ส่งของให้นะครับพี่น้อง แนะนำเลย ร้านนี้ ร้านโคตรแซ่บสาขายโสธร เพจแท้ ได้กินอีหลีพี่น้อง โอ้ โอ้ เบิ่งมือน้อง ป๊าดโธ่ คิดฮอดยายหลอนเลย จะไว้เพิ่นตัวหนึ่ง ผู้ละตัวโลด พุ่นน่ะ โอ้ อันนี้มันมันเนาะ อันนี้มันปู เทิงมันเทิงไข่พี่น้อง เทเบิ่งบ่เป็นหยังนี่พี่น้อง ออนซอน ใส่มันหลาย ปูขนมปังเนี่ยเป็นปูที่ว่าส่งตรงมาจากประเทศนอร์เวย์นะครับ อยู่ประเทศนอร์เวย์ แต่ว่ารอบนี้บ่ผิดหวังเลย มันตัวใหญ่แฮง ไข่ ไข่หลายพุ่นน่ะ โอ้ย เบิ่ง เบิ่ง เนาะ เบิ่ง ไข่มันเหลืองๆ เนาะ ไข่อยู่นี่ตัวนี้ น่ะ อุ้ย น่ะ อุ้ย แกะก่อน นี่ แกงแนวเล่ม หม่องแซ่บอีกหม่องหนึ่งคือหม่องนี้พี่น้อง สิบอกว่าอยู่หม่องใด นี่อยู่หม่องนี้ ค้อนตอกตะปูเฮาอยู่ไส นี่ งามมัน เอาแบบนี้เลย เบิ่งพี่น้องพุ่นน่ะ โอ้ ซ่อนดีกว่านี่ หม่องเสียบอยู่นี่ตัวนี้ เดี๋ยวดึงออกมาก่อน พุ่นน่ะพี่น้อง อุ้ย คักเลยวะเนี่ย หวาน หวานเนี่ย ทุบกินแบบนี้เลย พี่น้อง อู้ หวาน อ่อน ปู ขนมปัง ส่งตรงจากประเทศนอร์เวย์พี่น้อง คักเลย หักบ่ได้ มันใหญ่หลาย นี่ ได้อยู่เว้ย แต่ว่าอันตรายครับ ย้านบาดมือ เนื้อปูมันอยู่นี่แหละ ลุย ลุยพี่น้อง อันนี้คือส่วนเอิกมัน คุ้มเลยพี่น้อง ตัวใหญ่มันได้กินเนื้อหลาย ตัวน้อยไข่มันบ่หลาย เนื้อก็บ่หลายเท่าตัวใหญ่ ตัวใหญ่หลายเลย แซ่บพี่น้อง แซ่บหลาย เอาซ่ำนี่ก่อน ลมเย็นไวๆ เอา ปูขนมปัง ปูไข่ พี่น้อง แน่นๆ ตัวนี้สิเอาไว้ให้ยายหลอนได้กินนำนะครับ ให้มันกินซะนะครับ ก็แซ่บแฮงพี่น้อง ปูไข่เน้นๆ นะครับ ขนมปังส่งตรงจากประเทศนอร์เวย์ แล้วก็ขอบคุณทางร้านนะครับ ส่งของแซ่บๆ มาให้กินพี่น้อง ร้านโคตรแซ่บ สาขายโสธร สนใจก็สั่งไปเลยพี่น้อง แต่ว่าระวังเพจปลอม ให้สั่งก็สั่งร้านโคตรแซ่บเด้อพี่น้องเด้อ ก็ทักเข้าไปเลย เดี๋ยวผมจะวางลิงก์ไว้ทางใต้คอมเมนต์นะครับ เอากะ มื้อนี้กะถ้าจะบ่สุภาพกะขอโทษขออภัยนำพี่น้องเด้อ ขอบคุณทุกการติดตาม ทุกซับสไครบ์ ทุกไลค์ ทุกแชร์ มื้อนี้กะขอบคุณพี่น้องทุกๆ คนนะครับ ที่เข้ามาติดตามรับชมนะครับ ฝากกดไลค์กดแชร์ด้วยพี่น้องเด้อ ผู้ใดเข้าเบิ่งขอให้สุขภาพร่างกายแข็งแรง ร่ำรวยเงินทอง คิดสิ่งใดให้ได้สิ่งนั้นพี่น้อง มื้อนี้เอาซ่ำนี้ก่อน เดี๋ยวพ้อคลิปหน้า สวัสดีครับ